హాయ్ గైస్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. సో ఈ వీడియోలో మనం డిస్కస్ చేసుకోబోయే టాపిక్ వచ్చేసి క్యావిటీ రెజోనేటర్స్. క్యావిటీ రెజోనేటర్స్ని మనం ఎలా డిఫైన్ చేస్తామంటే, వెన్ వన్ ఎండ్ ఆఫ్ ద వేవ్ గైడ్ ఈజ్ టర్మినేటెడ్. సో ఈ పిక్చర్ చూస్తూ మనం డెఫినేషన్ అర్థం చేసుకుంటే ఇట్ విల్ బీ ఈజీ. సో వన్ ఎండ్ ఆఫ్ ద వేవ్ గైడ్ ఈజ్ టర్మినేటెడ్ విత్ ఇన్ షార్టింగ్ ప్లేట్ అన్నాం. సో ఒక ఎండ్ వచ్చేసి మనము ఒక వేవ్ గైడ్ యొక్క ఒక ఎండ్ వచ్చేసి షార్టింగ్ ప్లేట్తో టర్మినేట్ చేసాము. And on the other side, the shorting place is kept by a distance of an multiple of lambda g by 2. సో అదర్ ఎండ్లో కూడా మనం ఒక షార్టింగ్ ప్లేట్తో టర్మినేట్ చేయాలి విత్ ఎ డిస్టెన్స్ ఆఫ్ ఎన్, అంటే మల్టిపుల్ ఆఫ్ లాంబ్డా జీ బై 2 అన్నారు. సో దాన్ని మనం ఎన్ అనుకోవచ్చు, మల్టిపుల్ అన్నారు కాబట్టి. సో ఎన్ ప్లేస్లో మనం 3 కావాలనుకున్నాను కాబట్టి 3 వేవ్ తీసుకున్నాం కాబట్టి 3. అలాగే మనకి ఎంత వేవ్ కావాలో ఆ నెంబర్ మనం ఫిక్స్ చేసుకుంటాం అక్కడ. సో దీన్నే మనము క్యావిటీ రెజోనేటర్ అంటాం. సో దీస్ రిజల్ట్స్ ఇన్ ద రిఫ్లెక్షన్స్ ఇన్ ద వేవ్ గైడ్. సో ఇటు సైడ్ వేవ్ గైడ్కి మనం షార్టింగ్ ప్లేట్స్ పెట్టడం వల్ల ఎలక్ట్రోమాగ్నెటిక్ వేవ్ అనేది ఇక్కడ నుంచి ఇక్కడికి వచ్చి బయటికి వెళ్ళే ఛాన్స్ ఉండదు. సో ఇట్ విల్ రిఫ్లెక్ట్ ఇన్సైడ్ ద హలో మెటల్ కంటైనర్ అని అనుకోవచ్చు. సో రిఫ్లెక్షన్స్ అనేవి మనకి వేవ్ గైడ్లో పాసిబుల్ అవుతాయి అనమాట. సో దిస్ రిజల్ట్స్ ఇన్ ద రిఫ్లెక్షన్స్ ఇన్ ద వేవ్ గైడ్. సో ఇన్ అదర్ వర్డ్స్ మనము ఇంకోలా కూడా ఈ డెఫినేషన్ని చెప్పుకోవచ్చు. దట్ ఈస్ అ హాలో మెటల్ కంటైనర్ దట్ ఈస్ డిజైన్ టు రెజోనేట్ ఎట్ ఏ పర్టికులర్ ఫ్రీక్వెన్సీ. ఒక హాలో మెటల్ కంటైనర్ని తీసుకుంటారు. సో ఈ మెటల్ కంటైనర్ ఎందుకు యూజ్ చేస్తున్నామంటే పర్టికులర్ ఫ్రీక్వెన్సీ దగ్గర మనం వేవ్ అనేది రెజోనేట్ అవ్వడానికి. సో వెన్ అన్ ఎలక్ట్రోమాగ్నెటిక్ వేవ్ ఈజ్ ఇంట్రడ్యూస్డ్ ఇన్ టు ఏ క్యావిటీ. సో క్యావిటీలోకి ఒక ఎలక్ట్రోమాగ్నెటిక్ వేవ్ అనేది ఇంట్రడ్యూస్ చేస్తే ద వేవ్ విల్ బౌన్స్ బ్యాక్ అండ్ ఫోర్త్ బిట్వీన్ ద వాల్స్ ఆఫ్ ద క్యావిటీ. సో దీని వాల్స్ ఆఫ్ ద క్యావిటీ అనుకుంటే, సో ఆ మ్యాగ్నెటిక్ వేవ్ అనేది అగైన్ ఇట్ విల్ బౌన్స్ బ్యాక్, బయటికి వెళ్ళే ఛాన్స్ ఉండదు కాబట్టి ఇట్ విల్ బౌన్స్ బ్యాక్ అండ్ ఫోర్త్ మూమెంట్ అనేది వస్తుంది బిట్వీన్ ద వాల్స్. సో హెన్స్ మనకేమవుతుందంటే ఒక స్టాండింగ్ వేవ్ అనేది క్రియేట్ అవుతుంది. సో దిస్ ఈజ్ ఆర్ స్టాండింగ్ వేవ్. సో ద ఫ్రీక్వెన్సీ ఆఫ్ ద స్టాండింగ్ వేవ్ ఈజ్ డిటర్మైన్డ్ బై, సో మన ఈ స్టాండర్డ్ వేవ్ ఒక ఫ్రీక్వెన్సీని ఎలా డిటర్మైన్ చేయొచ్చు అంటే బై ద డైమెన్షన్స్ ఆఫ్ ద క్యావిటీ యొక్క డైమెన్షన్స్, అలాగే స్పీడ్ ఆఫ్ ద లైట్ స్పీడ్ దట్ ఈస్ సి. సో సితో ఈ రెండింటిని బేస్ చేసుకొని మనం ఫ్రీక్వెన్సీ ఆఫ్ ద స్టాండింగ్ వేవ్ని డిటర్మైన్ చేయగలం. సో దిస్ ఈజ్ ద రిప్రజెంటేషన్ ఆఫ్ ద క్యావిటీ రెజోనేటర్. అండ్ ద మైక్రోవేవ్ క్యావిటీ రెజోనేటర్ ఈజ్ ట్యూన్డ్ ఎట్ ఎన్ లో ఫ్రీక్వెన్సీలో ట్యూన్డ్ చేసినప్పుడు మనకు ఫార్ములా వచ్చేసేసి ఎఫ్సి ఈక్వల్స్ టు 1/2π√LC. So this is the formula at the low frequencies. Now we are determining expression for F0. సో మనం ఫ్రీక్వెన్సీ కనుక్కోవాలి F0 కాబట్టి. సో మనం ఒక ఎక్స్ప్రెషన్ని ఫామ్ చేసాం. సో ఒక ఫార్ములా అనేది మనకు వస్తుంది. సో ఫర్ రెక్టాంగులర్ క్యావిటీ మనకి ఇది వచ్చేసేసి బేసిక్ ఫార్ములా H² ఈక్వల్స్ టు γ² ప్లస్ W² మ్యూ ఎప్సిలా. సో దిస్ ఈస్ అవర్ బేసిక్ ఫార్ములా. సో దట్ ఈక్వల్స్ టు A² ప్లస్ B². మనకి A² వచ్చేసేసి mπ/a², B² వచ్చేసి nπ/b². సో ఈ ఈక్వేషన్ని అలాగే దీన్ని మనం కన్సిడరేషన్లోకి తీసుకుంటే ఈ γ² అనేది ఇటు సైడ్కి వెళ్ళిపోతే మైనస్ అవుతుంది. సో మైనస్ γ² అవుతుంది. సో ఫర్ వేవ్ ప్రాపగేషన్ మనకి γ ఈక్వల్స్ టు JB అనుకుంటాం. సో ఇక్కడ మనకి ఏముంది γ² కావాలి కాబట్టి రెండింటిని స్క్వేర్ చేస్తే మనకి J² β² వస్తుంది. సో J² అంటే మనకి వి ఆల్ నో ఇట్ ఈస్ అన్ ఇమాజినరీ వాల్యూ దట్ ఈస్ -1. సో మైనస్ β² వస్తుంది. సో ఇది మనం వెళ్ళి సబ్స్టిట్యూట్ చేసుకుంటాం ఈ ఈక్వేషన్లో γ² వాల్యూ దగ్గర. సో మనకి మైనస్ ఆఫ్ మైనస్ ఏమవుతుందంటే ప్లస్ అవుతుంది. సో ప్లస్ β² అనేది వస్తుంది. సో మనం ఇక్కడ బీటా ఈక్వల్స్ టు 2π/λ అనుకుంటాం. దట్ ఈస్ pπ/d ఎట్ f ఈక్వల్స్ టు f0, ω0 ఈక్వల్స్ టు 2πf0. సో ఆ వాల్యూస్ని మనం ఇక్కడ ఇంక్లూడ్ చేసుకుంటాం అనమాట. సో β² ప్లేస్లో pπ/d అనుకున్నాం కదా. సో pπ/d² మనకి ω0 అంటే ఏంటి 2πf0. సో 2πf0 ω0 ప్లేస్లో ఇంక్లూడ్ చేసుకుంటాం. సో దట్ ఇక్కడ మనకి స్క్వేరింగ్ చేస్తే 4π² f0² వస్తుంది. సో మనకు కావాల్సింది f0² మాత్రమే కాబట్టి ఈ 4π/μeని మనం ఇటు సైడ్ పంపిస్తాము. సో దట్ మనకు ఫార్ములా అనేది ఇలా ఫామ్ అవుతుంది. సో f0 కావాలి కాబట్టి ఈ స్క్వేర్ అనేది ఇటు సైడ్కి ఇచ్చేస్తే మనకి 2π
2π వస్తుంది. అలాగే రూట్ ఆఫ్ మ్యూ ఎప్స్లా వస్తుంది. దట్ ఈస్ ఇక్కడ వచ్చేసి మనకి హోల్కి పవర్ 1/2 వస్తుంది. సో ఇక్కడ పై క్యాన్సిల్ అయితే మనకి 1/2 రూట్ ఆఫ్ మ్యూ ఎప్స్లా ఉంటుంది, మ్యూ ఈ. దట్ ఈస్ సో సి ఈక్వల్స్ టు మనకి 1/రూట్ ఆఫ్ మ్యూ ఎప్స్లా కాబట్టి మనం ఈ అంత ప్లేస్లో సి రాసుకుంటాం. సో c/2 వస్తుంది. ఇది వచ్చేసేసి నార్మల్ జనరల్ ఫార్ములా. సో ఇక్కడ నుంచి మనం పైకి బయటికి తీసాం కాబట్టి MNP మాత్రమే ఉంటుంది ఇక్కడ పైన. సో దిస్ ఈజ్ ద ఫైనల్ ఎక్స్ప్రెషన్ అనమాట మనకి F0కి. అలాగే ఈ క్యావిటీ రెజోనేటర్స్ అనే అప్లికేషన్స్ చాలా ఉన్నాయి. సో ఇట్ ఈస్ ట్యూన్డ్ ఆసిలేటర్ ఇన్ UHF ట్యూబ్స్, క్లిస్ట్రాన్ యాంప్లిఫైర్, క్యావిటీ మ్యాగ్నెట్రాన్లో యూజ్ చేస్తాము. క్యావిటీ వేవ్ మీటర్గా కూడా యూజ్ చేస్తాం. ఇట్ ఈస్ యూజ్ టు ఫిల్టర్ చేయడానికి, యాంప్లిఫై చేయడానికి, అలాగే ఒక సిగ్నల్ని ట్యూన్ చేయడానికి యూజ్ చేస్తాం ఇన్ వెరైటీ ఆఫ్ ఎలక్ట్రానిక్ అప్లికేషన్స్. సో దిస్ ఈజ్ ద cavity resonators. If you like the video, please like, share and subscribe the channel. Thank you.